ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం పిల్లలకి జలుబు చేసినప్పుడు పెట్టే మిషన్ అండి ఇది. ఒకసారి దీని గురించి మనం తెలుసుకుందాం. లూపిన్ రెస్పిరా యాడింగ్ లైఫ్ టు బ్రీత్ న్యూ ట్రాన్స్పేసర్ ఎం. ఇది హాస్పిటల్స్లో మెడికల్ షాప్స్ ఉంటాయి కదా, అక్కడ దొరుకుతాయి. లేదంటే మనకి విడిగా మెడికల్ షాప్స్ ఉంటాయి కదా, అక్కడైనా దొరుకుతాయి. లేకపోతే మనం ఆన్లైన్లో అయినా వీటిని ఆర్డర్ చేసుకోవచ్చండి. 650 రూపీస్ పడుతుంది ఇది. దీన్ని పిల్లలకి నెలల పిల్లలు అప్పటి నుంచి 4-5 ఇయర్స్ వచ్చే వరకు వాడుకోవచ్చు. మీకు తెలియకపోతే ఎలా వాడాలి ఏంటి అనేది మెడికల్ షాప్స్లో అడిగినా కానీ వాళ్ళు కూడా ఇన్ఫర్మేషన్ అనేది చెప్తారు. లేట్ ఎందుకు ఫ్రెండ్స్, ఒకసారి ఓపెన్ చేసి ఇదేంటో చూసేద్దామా. చూడండి, చూస్తున్నారు కదా, దీంట్లో ఉంటుంది. ఇది మనం ఇలాగా ఏ పార్ట్ కా పార్ట్ అనేది డివైడ్ చేసుకోవచ్చు. ఇదండి, ఇది చూసినట్టయితే దానికి అటాచ్ చేసుకునే మెడిసిన్ అండి. చూడండి, ఇక్కడ కనిపిస్తుంది లివోలిన్ ఇన్హేలర్ విత్ డోస్ కౌంటర్. చూస్తున్నారు కదా, దీన్ని దీంట్లో పెట్టుకొని ఇక్కడ మనకి డోస్ ఎంత ఉంది ఏంటి అనేది ఇక్కడ కౌంటర్ అనేది ఉంటుందండి. ఇక్కడ 80 అలాగే 60 ఉంది. మనకి ఎప్పుడు దీన్ని యూజ్ చేసినా ఎన్ని యూజ్ చేసామో ఇంకా ఎంత మెడిసిన్ ఉంది అనేది మనకి తెలుస్తుంది. అలాగే ఇది ఒక 2-3 ఇయర్స్ వరకు ఉంటుంది. మ్యానుఫ్యాక్చరింగ్ డేట్ ఉంటుంది, అలాగే ఎప్పటి వరకు వాడుకోవాలి అనేది కూడా ఉంటుంది. ఇక్కడ ఒకసారి చూడండి, ఇది 145 రూపీస్ అండి. మ్యానుఫ్యాక్చరింగ్ డేట్ వచ్చేటప్పటికి May 17, ఎక్స్పైర్ డేట్ వచ్చేటప్పటికి April 19 వరకు ఉంది దీని డేటు. అలాగే ఇప్పుడు ఎలా కదా ఇది, ఇప్పుడు దీన్ని ఎలాగ యూజ్ చేయాలో చూద్దాం. దీని క్యాప్ తీసేసుకుని దీనికి అటాచ్ చేసుకోవాలి. ఇలా ఉంటుంది. దీన్ని ఎలా యూజ్ చేయాలి అనేది మా పాపకి చేసి చూపిస్తాను, మీరు కూడా చూడండి. ఏంటంటే ఇప్పుడు మనకి బాగా జలుబు చేస్తుందని పిల్లలకి ఆవిరి పెట్టించడానికి హాస్పిటల్స్కి తీసుకెళ్తూ ఉంటాం కదా. ఇది మన ఇంట్లో ఉంటే హాస్పిటల్కి ఎక్కువ తిరగాల్సిన అవసరం ఉండదండి. ఇది ఒక 4 days పెడితే వాళ్ళకి మంచిగా రిలీఫ్ అనేది వస్తుంది. అలాగే 1 week పెడితే కానీ వాళ్ళకి జలుబు అనేది త్వరగా తగ్గిపోతుంది. ఇది వెంటనే పనిచేయదు. 4-5 days తర్వాత దీని రిజల్ట్ అనేది కనిపిస్తుంది. జలుబు ఉన్న వాళ్ళకి రోజుకి 4 times వరకు పెట్టుకోవచ్చు. ఏజ్ని బట్టి పెట్టాలండి. ఇది మా పాపకి 10 months ఉన్నప్పుడు తీసుకున్నాము. ఇప్పుడు మా పాపకి 3rd year వచ్చింది. ఇప్పటి వరకు దీన్ని యూజ్ చేస్తున్నాము. దీనివల్ల ప్రాబ్లం ఏమీ రాదు. అలాగే వాళ్ళకి జలుబు అనేది తగ్గుతుంది. ఇది మనకి విక్స్ రాసినట్టు కానీ అట్లా కూడా అనిపించదండి. ఊరక జస్ట్ అట్లా పెట్టి 1 click ఇస్తే 1 minute వరకు ఉంచితే సరిపోతుంది. వాళ్ళకి ఆ జలుబు అనేది త్వరగా రిలీఫ్ వస్తుంది. పిల్లలు ఏడుస్తున్నారు కదా అని తీసేయడం అలాంటివి చేయకూడదు. ఇద్దరు ఉండి పట్టుకొని కాళ్ళు చేతులు పట్టుకొని పిల్లలు ఏడ్చినా పర్లేదు, మెడిసిన్ లోపలికి వెళ్తుంది. కాబట్టి జాగ్రత్తగా దీన్ని వాళ్ళకి ముక్కుకి పెట్టేసి ఈ మెడిసిన్ అనేది ఇవ్వడం వల్ల జలుబు త్వరగా తగ్గిపోతుందండి. దీన్ని రోజుకి ఒక 4 times దాకా పెట్టుకోవచ్చు. 4 hours ఒకసారి గ్యాప్ ఇచ్చి పెట్టుకోవాలి. ఇలా పెట్టుకుంటూ మనం జలుబుకి తగ్గడానికి సిరప్లు వాడుతూ ఉంటాం కదా, కోల్డ్ సిరప్స్, అవి వాడితే సరిపోతుంది. ఇది క్లీన్ చేసుకోవడం కూడా చాలా ఈజీ అండి. ఇది ఉంది కదా, ఇది తీసేసి ఇది మెడిసిన్
ఇది ఉంది కదా, దీన్ని ఏ పార్ట్కి ఆ పట్టు తీసేసి కొంచెం గోరువెచ్చటి నీటిలో ఊరక అలా ముంచి తీసి పక్కన పెట్టేస్తే అది ఆరిపోతుంది. ఆరిపోయాక నార్మల్గా వాడుకోవచ్చు. రెగ్యులర్గా దీన్ని క్లీన్ చేయాలి అని ఏం లేదు. డస్ట్ పట్టినప్పుడు మాత్రమే మనం అట్లాగా క్లీన్ చేసుకోవాలి. క్లాత్ పెట్టి గట్టిగా రుద్దడము, లేకపోతే పీస్ వేసి తోమడము అట్లాంటివి చేయకూడదండి. చేస్తే ఇది మనకి యూజ్ అవ్వదు. అనేది గోరువెచ్చటి నీటిలో ఒక 5 మినిట్స్ అట్లా ఉంచి తీసేసి ఆరబెట్టేసుకుంటే సరిపోతుందండి. ఇంకా వేరే ఏమి చేయాల్సిన అవసరం లేదు. ఎప్పుడో బాగా డస్ట్ ఏదైనా ఉంది అని అనుకుంటే మాత్రమే దీన్ని క్లీన్ చేయాల్సిన అవసరం ఉంటుంది. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. మీ పిల్లలకు కూడా ఇది యూజ్ అవుతుందేమో ఒకసారి గమనించుకోండి. హాస్పిటల్స్ చుట్టూ తిరిగి ప్రతిసారి జలుబుకి చాలా డబ్బులు వదిలించుకునే సిచ్యువేషన్స్ చాలానే ఉంటాయి. ఇది వాడడం వల్ల మనం పిల్లలకి కొంచెం స్లోగా రిలీఫ్ అయితే వస్తుంది. 4-5 డేస్లోనే మనకి డిఫరెన్స్ అనేది పూర్తిగా తెలుస్తుంది. వాళ్ళు ఏడుస్తున్నారు పెట్టించుకోవట్లేదని పెట్టడం ఆపేయకండి. రోజుకి 4 అవర్స్కి ఒకసారి దీన్ని పెడుతూ ఉంటే వాళ్ళకి పెట్టించుకోవడం వల్ల మంచిగా రిలీఫ్ వస్తుంది. మనకి హాస్పిటల్స్ చుట్టూ తిరగాల్సిన అవసరం అనేది రాదనమాట. వీడియో మీకు నచ్చినట్టయితే షేర్ చేయండి, కమెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అసలు మర్చిపోవద్దు. థ్యాంక్ యూ ఫ్రెండ్స్.